ބައެއް ބޭފުޅުން ވިދާޅުވޭ، ޒަކާތާ ބެހޭ އިދާރާއެއް އަތުވެއްޖެ ނަމަ، ދައުލަތަށް ބުރަ ބޮޑުވާނެ. އެއީ ގޯސް ނަޒަރިއްޔާއެއް. މިހާރުވެސް ދިވެހިރާއްޖޭގެ ހުރި ފަންޑުތަކުގެ ތެރެއިން ދައުލަތަށް އެންމެ ލުއިކޮށްދޭ ފަންޑަކީ ޒަކާތު ފަންޑު. އާސަންދަޔާ އެނޫން ވެސް ސަރުކާރުގެ ބޭސް ފަރުވާ ކުރާ ނިޒާމުގެ ތެރެއިން ޚަރަދު ނުކުރެވެން ހުންނަ ނުވަތަ މީހަކަށް ނުދެވި ހުންނަ ހުރިހާ ކަމެއް މި ކޮށްދެނީ ޒަކާތު ފަންޑުން، ބޮޑެތި ކަންތައްތައް. މީގެ ތެރޭގަ މިލިޔަނުން ޚަރަދު ކުރޭ މީހުންގެ ޓްރާންސްޕްލާންޓަށް، ކިޑްނީ ޓްރާންސްޕްލާންޓަށް، ލިވަ ޓްރާންސްޕްލާންޓަށް، މީހުން ގޮސް ބޯން މެރޯއަށް، މިފަދަ ކިތަންމެ ކަމަކަށް ފުދުންތެރިކަން ނެތް މީހުންގެ ނުވަތަ އާސަންދަ ނިޒާމް ކަވަ ނުކުރާ ހުރިހާ ކަމެއް އަދި ހޮސްޕިޓަލްތަކުގެ ބިލް ޕޭ ކުރުން ކަމުގަ ވިޔަސް ފަގީރުންނާ ފުދުންތެރިކަން ކުޑަ ހުރިހާ އެންމެނަށް އެބަ އެހީވޭ. ދެން އަނެއްކާ އިދާރާއެއް ހަރަދުގެ ގޮތުން ސަރުކާރު ނުވަތަ ދައުލަތުން ބޭނުން ނަމަ، އިދާރާ ހިނގަން ޖެހޭނީ ޒަކާތުން އެ ލިބޭ އެއްޗެއްގެ ތެރެއިން އާމިލުންނަށް ވާ ބައިގެ ތެރެއިން ކަމުގަ ގާނޫނުގަ ކަނޑައެޅުނަސް ދައުލަތަށް ނުޖެހޭނެ 0.5 ރުފިޔާ ވެސް ދޭކަށް ޒަކާތު ހައުސްއަކަށް. ސަބަބަކީ ޒަކާތު ހައުސް ހިނގާނެ ގޮތް ޝަރުޢުގެ އެބައޮތޭ ކަނޑައަޅުއްވާފަ. އެއީ ޒަކާތު އެންމެ ދެވަނަ އޮތް ކެޓަގަރީއެއް. ފަގީރުންނާ މިސްކީނުންނާ އާމިލުންނާ. އާމިލްގެ ތެރޭގަ ޒަކާތުގެ އޮފީސް ހިމެނޭ ކަމަށް އޯއައިސީގެ ނުވަތަ އޯގަނައިޒޭޝަން އޮފް އިސްލާމިކް ކޯޕަރޭޝަން، އޯއައިސީގެ އިންޓަރނޭޝަނަލް ފިޤުހު އެކަޑަމީގެ ގަރާރުގަ އެބަ ދުނިޔޭގެ ހުރިހާ ޢިލްމުވެރިން ބޮޑެތި ޢާލިމުން އިއްތިފާގުވާ ކަމެއް އެއީ އާމިލުންގެ ތެރޭގަ ޒަކާތުގެ އޮފީސް ހިމެނޭނެ ކަމަށް. އޮފީހު ހިމެނޭ އޭގެ މާނަޔަކީ އޮފީހަށް ކުރަންޖެހޭ ޚަރަދާ، އެތާގެ މުވައްޒަފުންގެ މުސާރަޔާ، އެތާގެ ވެހިކަލްތަކަށް ތެޔޮ އެޅުމާ، މި ހުރިހާ ކަމެއް ވެސް ހިމެނޭނެ. އެކަމަކު، އެއްވެސް ކަމެއްގެ އިސްރާފް ކުރުމެއް ނޫން. އޭގެ މާނައެއް ނޫން، އޭގެން ހަވާ އަރުވާ، އެތާ ތިބި މީހުން ކިއްލި ތަޅާ، މި ހުރިހާ ކަމެއް ކުރަން ޖެހޭނެ. އެކަން ކުރަން ޖެހޭ ޟަރޫރީ ޚަރަދުތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ.